పిల్లలు కానీ పెద్దవాళ్ళు కానీ పొడి దగ్గుతోటి బాధపడుతున్నట్లయితే 1 టేబుల్ స్పూన్ హనీ, 1 టేబుల్ స్పూన్ లెమన్ జ్యూస్ ని మిక్స్ చేసుకొని రోజు 2 టైమ్స్ తీసుకున్నట్లయితే మనకి ఈ డ్రై కాఫ్ నుంచి విముక్తి పొందొచ్చు. ఎలా అంటే మనకి దగ్గి ఆ ఏరియాలో ఇరిటేషన్, డ్రైనెస్ అనేది ఉంటుంది. సో ఈ హనీ తీసుకోవడం వల్ల ఈ హనీలో ఉండే థిక్నెస్ అనేది మనకి కాఫ్ రాకుండా ప్రివెంట్ చేస్తూ ఉంటుంది. థ్యాంక్ యూ.